বইলে অইবো নি, রোজা মাইয়া দিন। তাইলে কিতা করতাম? বইতাম না তে কও চাই? এরে, ভাত না খাইয়া পানি খাইয়া রোজা রাখছি। একটু বারইয়া গিয়া দেখো না কেনে কিছু কাম কাজ পাও নি। যদি কাম কাজ পাও, তাইলে তো একটু বাজার হাট করিয়া ঘরো আনতে পারলা নে। হুনো বুশরা, তুমি যেন ঘুমো থাকতে আমি ফজরর নামাজ পড়িয়া ঘরো আইয়াও আবার বারইয়া গেছি। আস্তা গাঁও চক্কর মারিয়া আইছি গিয়া, বুঝছো নি? কুনুখানো কুনু জাত কাম কাজ পাইছি না। কাম কাজ পাইলে তো কাম কাজ করলাম, ইনো ঘরো বইয়া থাকলাম না। ইয়া আল্লাহ, কাম কাজ পাইছো না নি? পানি খাইয়া রোজা রাখলাম, এখন কিতা ইফতারও করতাম নায় নি? হুনো বুশরা, আল্লার ঘর খালি নায়, চিন্তা করিও না। আল্লায় এমনে একটা ব্যবস্থা করবা নে, বুঝছো নি? ও বাবা, নাই। হ্যাঁ? মাই কিতা গো? কিচ্ছু কইতে হইতে? মাইয়া কইতাম চাইরাম, আমরা যখন অভাব কররাম আর কি, কয়দিনর লাগি বেটিরে বেটির বাপর বাড়ি দিলা। ওই গো মাই, তুমি সুন্দর একটা মাত মাতিছো। ও বুশরা, আমরা বর্তমানে কিলান অভাব কররাম দেখরায় তো। একদিন খাইলে আর একদিন উপাস থাকা লাগে। এক কাম করো, তুমার হুরু ভাইরে ফোন দিয়া আনিয়া আনি, তুমি যাওগি তুমার বাড়িত। হিকানো গেলে তুমার বাড়িত বালা মন্দ কিছু খাইবায় নে, বুঝছো নি? আর যখন আমি কাম কাজ পাইমু, যখন কাম কাজ করমু, ঘরো বাজার হাট করমু, তখন গিয়া আমি তুমারে টপ মারি গিয়া লইয়া আইমু। যাওগি তুমার বাড়িত, কিতা কও? আমি ইলান হারামি অইছি না। আমার হরি আর আমার জামাই অনো উপাসে মরবা, আর আমি আমার বাপর বাড়িত গিয়া পেট ভরিয়া খাইমু। আমি আমার জামাই আমার হরিরে থইয়া আমি কুনুখানো যাইতাম না, আমি অনউ থাকমু। ইলান তুমি আমরার লগে কয়দিন না খাইয়া থাকবায়? রমজান মাস আওয়ার আগে একটা দোকানো চাকরি করতাম, দুশমনে দুশমনে করিয়া ই চাকরিটাও নিলো গিয়া, চাকরিটা গেলো গি। যদি অখন চাকরিটা যাইতো না, অন্তত পক্ষে ডাইল ভাত তো চাইরটা খাইয়া বাঁচলাম অনে। ওরে বাবা, আল্লায় মানষরে পরীক্ষা করইন বেটা বিপদ আপদ দিয়া। অধৈর্য অইস না, একটু ধৈর্য ধর, দেখবে নে আল্লায় দিন ফিরাইবা নে আমরার। ওই গো মাই, আল্লায় আমরারেও একদিন দিন ফিরাইবা। মাইনষে কয় না নি, দুঃখর পরে সুখ আয়। আমরারেও একদিন আল্লায় সুখ দিবা, আমরারেও দিন ফিরাইবা আল্লায়। ওই, আল্লার ঘর খালি নায়, আল্লায় একদিন অনেক টেকা পয়সা দিবা, আর আমরার অভাব নানি গো মাইজি দেখবা তো, আল্লায় দূর করবা। ও নাই। মাইয়া একটা কথা কই, গুসা করিস না। মাইজি গো, তুমার লগে আমি কুনুদিন রাগ করি গুসা করি মাতিছি নি? তুমি আমার মাইজি নানি, তুমি তো আমার দুনিয়াই গো। ওই রে বাবা, মাইয়া কইতাম চাইরাম, ওই যে লন্ডনি বাড়ি কাজল বেটি কাম করে নানি, হুনছি তারা খুব বালা মানুষ, পরেজগার মানুষ। বেটিয়ে 5000 টেকা বেতন পায়। এই মাইজি, কাজলি বেটিয়ে লন্ডনি বাড়ি কাম করে, টেকা 5000 বেতন পায়, তখন কিতা অইছে? না রে বাবা, কিচ্ছু অইছে না। কইতাম চাইরাম, তোর তো কাম কাজ নাই। আর কাজলিয়ে কইছে আর কি আমারে, যদি না আমি কাম করি, তে আমার 5000 টেকা বেতন করি লইয়া দিবো। মাই, ও কিতা কইলা তুমি? আমি বাঁচিয়া থাকতে তুমি কিতা উঠিয়া কইলায় লন্ডনি বাড়িত কামো যাইতায়? না গো মাই, অভাব অনটন কররাম ঠিক আছে, দরকার লাগলে কিডনি বেচিলিমু গো, বেচিয়া তুমাতানরে খাওয়াইমু। এর বাদে মাই গো, তুমারে মানষর বাড়িত কামো পাঠাইতাম। ওই আম্মা, তাইন তো ঠিক কথা কইছইন। তাইন অখনো দুনিয়াত বাঁচিয়া থাকতে, আমি অখনো দুনিয়াত বাঁচিয়া থাকতে, তুমি কিতার লাগি মানষর বাড়িত কামো যাইতায়? আচ্ছা রে বাবা, মানষর বাড়িত কামো যাইতাম নায়, তবু তুই কান্দিস না। কিলান কান্দা বন্ধ করতাম? কত বড় কথা তুমি আমারে উঠিয়া কইছো, তুমি মানষর বাড়িত কামো যাইতায়। আচ্ছা রে বাবা, আমি কামো যাইতাম না, কইলাম তো। ও মাই, তুমি খালি আনি আমার লাগি দোয়া করিও। মার দোয়া সবচেয়ে বড় গো। তুমি যদি দোয়া করো আনি, ইনশাআল্লাহ আমার আল্লায় আমার দিন ফিরাইবা গো। দোয়া আছে রে। বুঝছো নি? বাবা। আমরার অভাব রইতো না। কিতা কও বুশরা? হয়, হয়। মতইয়ে রোজা রাখলেও মানষে বিশ্বাস করে না, তে আর কিতা করতা? মতই মিয়া খাইবা। মদিনার ফুলগুলি, তোমার নামে ফুল তুলি। ও মদিনার বুলবুলি, তোমার নামে। আগে আছিল বড় সাইজ 1 টেকা পিস, আর অনেক কত 10 টেকা পিস। খাইতায় কিতা বা শোনা কও চাই, হ্যাঁ? হায় রে, হায়। তারপরে কিতা করমু? দুই পিসে অইবো নি মতই মিয়া, হ্যাঁ? দুই পিসে অইবো। এ, মতই ভাই, ও কিতা করস? তুই রোজা নাই নি? ওই, কে কইছে? কোন হালায় কইছে আমি মতই রোজা নাই রে? আমি কইছি তুমি রোজা নাই। ওই জন্য দিন দুপুরি বেলা আলাদা আইয়া আগলা আইয়া বইয়া তুমি কিতা খাইরা? দূর, দূর যা। কে কইছে রে? হ্যাঁ? আমি খাইছি না বে, এমনি বইছি। রোজা রাখিয়া লাগে রে ভাই। আজকে তনাই ধরলিছে, তনাই নাই পড়ি গেছে। তোর কবিস কোনে না? আমি দেখছি তুই নিঙ্কিলে না বইছত। ওর হাতের মুখর কান্দাতে নিছো তাত। আমি যদি না দেখতাম আর না আটকাইতাম না, অত সময় চুপ লইয়া লাইনি। দূর বেটা, দূর আর ডঙ্গের ঘরে ডুল। আমি কিতা ছোট বাচ্চা নি, ফিটার খাই না আমি, বুলে রোজা রাখতাম না। হুন, আমি রোজা রাখছি, বুঝছস? তুই আর মিছা মাতিস না রে সোনা। তুই অইলে কিনি নিয়ে আলু বান্ধু। আমি সারা গাঁওর মানষরে কইমু, তুই বেরোজদার, তুই রোজা রাখস না। ঠিক আছে, ঠিক আছে, তুই কইস, লেচু খাইয়া কাটা। আমিও কইমু কিতা জানোস নি, গাঁওর মানষরে কইমু তুই আমার লগে খাইছস। ইয়া, দুরঙ্গ কবিতর কবিত কুনানোর মিছা মাতরা, মিছা মাতরা। খাইয়া রোজার, খাইয়া রোজা কুনানোর। তুই মিছা মাতলে কিতা অইবো? আমার কুন্তা অইতো না। আল্লাহ একজন উপরে আছইন। এবার সময় আছে, ভালা অই যাও। নমাজ পড়ো, রোজা রাখো, আল্লাহ আল্লাহ করো। আর নাইলে মরিয়া হারলে না, কয়বরর ভিতরে নি আফাইন্তে, বড় বড় আফাইন্তে খালি ফুসফুসাইয়া ফুসফুসাইয়া ছোবল মারবো। আফাইন্তে কারে মারবো, ইটা একমাত্র আল্লায় জানে। হুন, আমি তো চাই নামাজ পড়তাম, রোজা রাখতাম, তুমরা আমারে বেড়াছেড়া লাগাইয়া মারো রে। আমরা বেড়াছেড়া লাগাইলাম কিলা? ইবার নিয়ত করছিলাম পুরা 30টা রোজা রাখমু। পয়লা রোজাটা রাখছি, রাখিয়া শান্তি মতো তো ঘুরাইতাম পাররাম না। যেগিয়ে পাই অগিয়ে খালি কয় আমারে, "কিতারে মতই, খাইয়া না আনা খাইয়া?" জ্বালা যন্ত্রণা পাইয়া কিতা করলাম, বিকাল 4টার সময় রোজা ভাঙ্গিলিছি জিলাপি তিন পিস খাইয়া। বিয়াক্কলর ভাইছে ঘুরে। ন রোজা ভাঙ্গার কিতা অইলো? মানষে যেতা কউক, তুমি রোজা ভাঙতায় কেনে 4টার সময়? ইয়া মাবুদ, আরো 1 ঘন্টা বাদে তো তুমি ইফতার করিলায় নে, একটা রোজা অইগেলো নে। রোজা কিতা মুই মতই ইচ্ছা করি কিতা ভাঙছি নি? মানষর জ্বালা যন্ত্রণা পাইয়া ভাঙছি, বুঝছো নি? চিন্তা করলাম, রোজা রাখলেও মানষে কয় রাখছি না, তে আর না রাখিয়া খাইমু, যেছা যেছা থাকুক। ইয়া মাবুদ, আমি কারে কিতা বুঝাই? মানুষ যে তুমি কিতা করতায় বা? তুমি রোজা রাখতায়, নমাজ পড়তায়, আল্লারে রাজি খুশি করার লাগি। ও মনে করলে রে ভাই আফজল, এটা দুঃখের কথা। মসজিদো গেলাম পয়লা তারাবির নামাজ পড়াত, যেগিয়ে পায় আমারে অগিয়ে কয় কিতা জানো? কয়, "কিতারে মতই, পুবের চান পশ্চিমেদি উঠলো কিলা?" কেনে, কেনে, কেনে? ইখান আবার কইলো কেনে? ও তো তারা উল্টা কর আমারে, "কিতারে মতই, তুই তো মসজিদো নামাজ মাজো আস না, ই তারাবির নামাজ পড়াত আইলে কিলা?" ইতা হুনতে হুনতে শরম পাইলিছে বা লজ্জা পাইলিছে। অউ লজ্জায় আধা আধি নামাজ পড়িয়া তারাবির আইছি আমি বারাইয়া। মানষে কুন্তা বুঝে না, তারার কুনু খাইয়া কাম নাই। একজন মানুষ বালা আধে বছরে একবার মসজিদো গেলোগি, নমাজ পড়তো, রোজা রাখতো। ইখানে তুমি মানষরে লইয়া ই ঠাট্টা করতায়, ইটা গুনা অয় না নি, কও চাই? অত রে ভাই, তুই আমার মনের কথা কইলে। কত আশা করি গেছি বুলে নামাজটা পড়মু নে, রোজাটা রাখমু নে। এই মানুষর জ্বালা যন্ত্রণা পারি না আমি। আচ্ছা, তুমি আমার কথা হুনো, তুমি মানষর কথা হুনিও না। তুমি নমাজো যাইবায় গিয়া, পাঁচ ওয়াক্ত নমাজ পড়বায়, তেরাবির সময় তেরাবি পড়বায়। মানুষের বাউ বুঝা বড় দায়। যখন টেকা পয়সার দরকার অইবো, তখন তারা নজর আলীরে নজর দিয়া বার করবা। আর টেকা পয়সা নেওয়ার পরে নজর আইলে দুই নজর দিয়া তারারে চুখে পাইতা নায়। যাও রে বাবা, ইন্দে রোজদারির দিন নাইলে দুখান গাইল দিলাম নে। না, অখন গাইল লাইয়া রোজা হালকা করতাম নায়। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম, বেটা ভাতিজা। কিতা অবস্থা, আছো নি বালা? জি চাচা, আছি আলহামদুলিল্লাহ বালা। বেটা ভাতিজা, ই যেলাখান ফুটা মুখ করিয়া চাচার সামনে খাড়াইলায়, কিতা বিষয়? কুন্তা কইতা অইতা নি চাচারে? না কুনু কারণে বেজার চাচার উপরে? না বা চাচাজি, বেজার উজার কিচ্ছু নায় বা। তুমার লগে তো আমার মাইর দরবার না যে বেজার অইতাম, বুঝছো নি? আর রোজা মাইয়া দিন বেজার অইতাম কেনে কও চাই? ও চাচাজি, একটা কথা কইতাম আছলাম রে বা, যদি রাখো আর। ও বেটা, ভাতিজা, বুঝলাম না। চাচারে কথা কইতা কইলিতায়, ই মুখো আটকাইলাইলায় কেনে কও চাই, হি? বুঝলাম না। রোজা রাখিয়া কিতা রোজা ধরিলিছে নি? এরে হুনো, আমি তুমার চাচা, তুমি আমার ভাতিজা। তারপরে বয়সে কিন্তু আমরা সমানও। জি। কিতা কইতা শরম ভাঙ্গিয়া চাচারে কই দেও, আর আটকাইয়া রাখিও না। ও চাচা, কইরাম, কিলান যে কইতা নি, শরমও লাগে রে বাগি। ও মা, ই কিতা মাত? এরে হুনো, তুমি কিতা মরদ নি? বেটা মানুষ। বেটা মানুষ। তুমি এক পুরুষ, চাচা আরক পুরুষ। পুরুষে পুরুষর লগে মাতাত গিয়া তুমি শরমাইতায় কেনে, অখান তো আমি বুঝলাম না। দেখো, দেখো, শুনো, রোজদারি দিন এক বলর মাত যে মাতাইরায়। আচ্ছা, ও চাচা, কইরাম নি, আমারে থুড়া টেকা ঋণ দেও না কেনে রে বা। আমি কিন্তু ঈদ বাদেউ দিলাইমু। ঈদ বাদে টেকা দিলাইমু, থুড়া টেকা দেও না ঋণ। চাচা, আমি বড় বেশও আছি রে বা। চাচা, বুঝলাম না বিষয়। ও চাচা, বিষয় বুঝলাম না বা কিচ্ছু। ই বয়সর ফুটকির এখান মুখি আর মালাইলা কেনে, যেমনেউ টেকা চাইলাম। ও বেটা, ভাতিজা, অউ যে বিয়ান্তেজর লাখান এখান কথা তুই চাচারে কইলে, ইটা গেল নি? ই চাচার মুখ একবার বয়সর উটকির লাখান অইবো গিলা। রোজা রাখিয়া ইতা মাততো পারে না, মুখো লাগাম দেও। আর অউ যে কইলা রে বাবা, টেকা পয়সা, নজর আইলে নজর আটাইয়া দেখছইন। টেকা পয়সা কেউরে ঋণ দিলে সম্পর্ক জাগাত থাকে না। ঋণ নেওয়ার সময় মিষ্টি কথা কথা কইয়া নেয়, আর আনার সময় মুখের ভাষা খারাপ করা লাগে, মাইর দরবার কইরা টেকা উদ্ধার করা লাগে। অখন নজর আইলে নজর বন্দি কইরা টেকা রাখবা, আর কেউরে টেকা পয়সা ঋণ দিতা নায়। ভাতিজা, সওয়াল এখান ছাড়ছো, রোজদারি দিন চাচা রাখতাম না, এক কাম করিও বেটা, যাইগি চাচার বাড়ি মুখায়, ইফতার করি করি আইবায়, বুঝছো? না রে বা চাচা, ইফতার করার লাগি তুমার বাড়িত যাওয়া লাগতো না রে বা চাচা। তুমি চাচা রে বা, বুঝছো নি, অতার লাগি উঠিয়া আনি, নিজর মানুষ করতে গিয়া উঠিয়া কইছি যে 2000 গু টেকা অন্তত পক্ষে আমার করো দেও রে বা চাচা। আমি দিলাইমু, কইছি আনি তুমার ঈদর বাদে দিলাইমু। ইনশাআল্লাহ ঈদর আগে কাম কাজো লাগলে আমি দিলাইমু রে বা চাচা। না করিও না রে বা চাচা, শুনা চাচা রে বা। আচ্ছা বেটা, টেকার মাত পরে আই। তুই কিছু কথা মর্দ অকল তেলান মাত, পুরুষ, পুরুষত্ব রাখিয়া। আর কিছু কথা বেটা কিলা বেটাইন তেলান আত মাত দিয়া মাত। ইর কিতা, ইটা যা রে বা চাচা, আমি বেটি অইতাম কেনে বা? তুমি যেলান আমি অলান, তুমারও দাড়ি আছে, আমারও দাড়ি আছে, তুমার মাথার টুপি আছে, আমার মাথার টুপি আছে, তুমার চউখ দুইটা, আমার চউখ দুইটা, তুমার দাঁত 32টা, আমারও 32টা রে বাচ্চা। বেটা মানুষ বা। মাঝে মাঝে সন্দেহ অয় তুই মুখের কিতা মুড়া মারা মাইরা যে সেলো ধরস না নি বেটা। সন্দেহ অয়, যাই হোক, অখন কত অইছে? না চাচা, ইখান আর একটা কথা, আমার দাদায় উঠিয়া কইছইন না নি, কুনু মানুষর গেছে তুমি যদি ঋণ আনতে অয়, তাইলে ই মানুষরে আনি তেল মারতে অয়। অখন তো তেল কিলান চাচা মানষরে মারা লাগে, ইখান তো জানি না। অখন আমার দাদারে কইলাম, "তেল মারইন কিলান?" উঠিয়া কইলা, "অলান তেল মারইন।" দৌড়ে বাইরে বা, আমি তুমার টেকা কিন্তু নিয়া আটকাইতাম না। আমার কেত কে দিবে রে, আতাইস না, আমি কই তোরে, এক কাম কর। আচ্ছা, আচ্ছা, আতাইতো না, 2000 গু টেকা দিলে, আচ্ছা, ঈদর বাদে দিলাই, আচ্ছা, মিস করতাম না। আমার ঘরো নানি রে, আচ্ছা, আনি লইয়া যদি যাই, তুমি যদি 2000 টেকা দেও, তাইলে ফতার বাজার করতাম পারবা, আচ্ছা। ঘরো কুনু কিছু নাই, সয়াবিন তেল লাগবো, মরিচ লাগবো, লইদ লাগবো, এর মাঝে মাছ তরকারি লাগবো রে, আচ্ছা, দিলাও 2000 গু টেকা রে, আচ্ছা, রোজা মাইয়া দিন সুয়াল ছাড়ছি। 2000 নায় নি, 2 টেকা নায়, 200 টেকা নায়, 2000 টেকা। তুমি তো সংখ্যায় বেশি বাড়ি গেছো রে বাবা। খবরদার কইলাম, আর আমার লগে মাতিও না, রোজদারি আর মাতাইও না, দেখো গলা উলা উকাই গেছে। আমি যেনে তুমার লগে মাততাম দুই কথা, ই শক্তি আর চাচার গেছে নাই। পরে কুন সময় যদি কথা তুললি, মা তো আর এমন আতো কথা লইয়া মার সাইড দিমু তুমার ফিটো। এরলাগি কইরাম বলন মাতিও না, যাওগি, চাচার পথ ছাড়ো। চাচা, তে তুমি দিতায় না রে বাচ্চা, না নি? ও চাচা, নিজর মানুষ মনো করিয়া রে বাচ্চা, আনি 2000 গু টেকা খুজিছিলাম রে বাচ্চা। দিলাও না কেনে? 2000 টেকা তো কিচ্ছু নাই বা তুমার। 2000 টেকা মনো করিয়া পড়ি গেছে। অলক্ষীর, না রোজদারি দিন। অলক্ষীর বাইচ্চা, তোর বাপরে আমি গাইল দিতাম পারি। বুঝছস? অখন অলক্ষীর বাইচ্চা যে কই রে, টেকা আমার পড়ি যিতো কেনে রে বাবা? কেনে? ই আমি নজর আলী নিমগা, তুমরা সবর অত নজর কেনে? এমনেউ গাঁওর মানষে আমারে নিয়া খাইয়া আবার হুত করিছে। অখন তুই রইছস নি বাকি? অখন তোরে দিরাম না করি, তুই বদুয়া দিরে আমারে। এ বেটা, তুই রোজাদার নি? রোজাদারর বদুয়া লাগি যায়। ওটা না কর, তবা কর, তবা কর। কস 1000 টেকা আরো বাড়তো, কমতো না। না, তবা করতাম নায়। বদুয়া যেলান দিছি আরো দিমু। এ তুমার টেকাত নানি আল্লায় নানি এবারে কুফা লাগাই দেয়, টেকা একেবারে শেষ অইছে। ও বেটা, এই, আমি তোর কিতা এমন ক্ষতিটা করলাম? ও যে আমারে বদুয়া দিরে, পারে না, পারে না, পারে না। রোজাদারের দোয়া কবুল অই যায় আল্লার দরবারো। অতার লাগি তো রে বাচ্চা কইছি জানি, তুমার লাগি দোয়া করমু নগদ। দরকার লাগলে আইজকে আমি আমার বউরে গিয়া কইমু, আমার মারে গিয়া কইমু, বুঝছো নি? তুমার লাগি দোয়া করতা। 2000 গু টেকা রে বাবা, তুমারে কইছি না এমনে দিতায়। আমারে ঋণ দেও, তুমার টেকা দিলাইমু আমি। ও পুত, পারতাম নায় রে বা। আমি নু কইলাম, আমি নজর বন্দি করিয়া টেকা রাখছি। অখন টেকা যদি নজরের ছাড়া করিলাই নানি, তাইলে আমি পুরা আউলি দিমু, আউলি রাখবো, এটা ঈদের দিন, বুঝছো নি? সামনে দি ঈদ আইওর নানি। অখন রমজানো যদি টেকা আমি কিছু সেভ না করতে, ঈদ করমু কিলাখান? এর লাগি আমি আপাতত টেকা ওয়াল্লা, যে বেটা টেকা পয়সা থাকতে আমারে টেকা পয়সা দের না, বুঝছো নি? আমি সুয়াল ছাড়লাম, বেটা আমার কথা রাখলো না। আমি রোজা মুখো লইয়া তারে বদুয়া দিলাম, বুঝছো নি? গাইল দিয়ার না, গাইল আইছিল কিন্তু মুখো। আমি টেকা 200 দিরাম। তুমি বদুয়া দিও না, টেকা 200 দিরাম, চাচায় 200 টেকা। 200-র লগে আর একটা শূন্য দিলাও না, পুরা 2000, অত অই যায়। এ, ওরা ফের পয়সা তোরে টেকা দিতাম না, যা, দে বদুয়া দে। তুই বদুয়া দিতে দিতে অখানো মরি যা। তারপরেও নজর আলীর কুষাগার থাকি 1 টেকাও বারাইতো নায়। নজর আলীর টেকা নজরবন্দি করছইন। দেখি তুই কত বদুয়া দিতে পারে, দে, দে, বদুয়া দে। দেখরা নি বিজাংরার ফুয়ায় কয় কিতা, হি? ওয়াল্লা, এক কাম করো রে ওয়াল্লা, ও নজর আলী রে, বুঝছো নি তুমি? আইজকুর ভিতরে নৌকি দুনিয়ায় থাকি, আজরাইলে ফাটাই দেও। ওরে ভাতিজা, হ্যাঁ? ই কারে ডাক রে, হ্যাঁ? আজরাইল রে। কেনে? তুমার জান নি থাকি, মোনাফিকর ফুয়া। হুন রে বাবা, হকুনর দোয়ায় কুনু সময় গরু মরে না। আর অউ যে তুই বামবাসী গলাটা দিয়া ডাক রে, আমার আজরাইল আইতো। তুই দেখিস রোজা রাইখা তোর আজরাইল তুই আনাইলাইস। অত জোরে জোরে ডাকিস না, গলার বাঁশিগু ফাটি যাইবো। ভাই, তখন নিজের আজরাইল নিজে আইয়া তোরে জান কবজ করিয়া লইয়া যাইবা, বুঝছস নি? দে, বদুয়া দে। 2000 টেকা ইতাই নাই। হুনো রে বা, ডাট্টা গিফটার বাইচ্চা, হুনিয়া যাও। ইলা খালি নিজে নমাজ পড়লে আর রোজা রাখলে অইতো নায়, বুঝছো? নিজে ড্রাম শান্তি করলায়, নিজে খাইলায়, নমাজ রোজা করলায়, আর পাড়া প্রতিবেশী মানুষ না খাইয়া মরলো, ইতা নমাজ রোজা অইতো নায় আল্লার দরবারো কবুল। ইতা হাদিসও আছে, হুজুরাইন্তেও কইন। আশপাশর মানষে খাইছে নি, উপাসে মরে নি, অতা খবর লইতা। তারা ইতা খবর লওয়াত নায়। নিজর খালি ড্রাম বড়াত তারা আছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। রমজান মাইয়া দিন, আধা ঘন্টা কাম করা যায় না, একবারে বড় ঢুকাই যায়, বড় ঢুকাই যায়। আর কি করে করে কি যে আস্তা ইট ফালাইয়া যান কি? আমার লগে দুশমনি, আমার লগে দুশমনি। যা দুশমনি আমার লগে। কে সুফিয়ান? ইনো কিতা করছ? নমাজ অইতে না নি? বাবা রে, বুঝতে দেখরা নি কাম কররাম। কাম কররাম দেখরা না নি? নমাজর টাইম অই গেছে নি? কোন সময় আজান অই গেছে? নমাজর টাইম অই গেছে, নমাজো যাইতাম। না রে শামিম, তোর কথা রাখতাম পারলাম না। আমি এই নমাজো যাইতে পারতাম নায়। ভাইর বউত কাম কাজ আছে, বুঝছত নি? ওই যে ইট অগুন কি কিন্তু ডেইলি ছিতরিয়া যায়, আমার লগে দুশমনি, আমার লগে দুশমনি। যাইতে পারতাম না, বেজার অইস না, যাগি তুই নমাজো। কিয়া? এ সুফিয়ান, তুই নমাজো যাইতে না, নানি? আচ্ছা, কে? তুই কিতা রোজা নায় নি? দূর বেটা, এক মাত মাতে, ডেল ডেলা মুখ আর বেল বেলা কথা। ক্লাস 3 থাকি 30টা রোজা রাখিয়া আইরাম। রোজা কেনে ছাড়তাম রে? ও, সোনারে, খালি রোজা রাখলে অয় না। রোজার লগে নমাজও পড়তে অয়। নানি রে শামিম? অয়, অয়, রোজা রাখলে নামাজ পড়তে অয়। নমাজ পড়তাম রে ভাই, ঠিক আছে। ভাইর কামে কাজে সেরা সেপটা লাগাইল। আসর অক্ত যাইমু নে, এক কাম করো, তুমরা যাওগি অখন। খালি এক কাম কাম লইয়া আছো। দুনিয়াদারি কাম তুই আগারে তোর কামর চিন্তা করবে। আইনটার লগে মসজিদ যাই নমাজ অইতে। আচ্ছা, এক কাম করো, তুমরা যাও অখন আপাতত নমাজো। আমি গোসল করি আইরাম তুমরা ঘরে ঘরে। না, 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 অইতো না, অইতো না, বাকি না, বাকি। তুমি অখন আন্ডার লগে যাইবা, নানি? গিয়া নমাজ পড়বা। যাও রে দুখ। ওরে বাবা রে, ভাইরে হুন, আমি কিতা গোসল ছাড়া নামাজো যাইতাম নি? কেনে, তুই কিতা নাপাক নি? রাইত কিতা মুতি দিছস নি? যাও রে দুখ, দূর বেটা দূর। আমি কিতা হুরুতা নি যে প্যান্টো উন্টো মুতিলতাম? প্যান্টো মুছত না তে, তুই আর খালি নাইতে নাইতে করস নে। আয় আমরার লগে মসজিদো, পাক অইলে নমাজ পড়লিবে, আইও। তেরা উবা, আমি তকিটা লই যাই, তো নমাজো যাইমু কিনে? জি না, তকি মসজিদো আছে, তা কালকে অইলা তেরাবির সময় আমরারে উবা করিয়া থইয়া গেছত গি, বাদে তেরাবিত গেছত না। আমরা গিয়া মাত্র আট রাকাত পড়ছি। আয়, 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 তকি আছে মসজিদো। আগে হয়তো আমি যাইতাম আসলাম। সুন্দর অইলাম গাছর তলে উবা। আমি গিয়া লাইটটা লই যাই। ঘরো গিয়া লাইট অয় না। বাদে কিতা করলাম জানো? গিয়া ঘুমাইতাছি। ওই তুমরাও গেলায় গি। আর বেটা কবি আমার দিন না। 1 ঘন্টা উবা করিয়া রাখবো। দেখরায় নি বা নজর আলী ভাই, ডাকাইতর কত বড় সাহস। লাস্ট পর্যন্ত আমি মেম্বারর ঘরো ডাকাতি করলো। অখান তো চিন্তা করিয়া পাইয়ার না, অউ যে রমজান মাসো ডাকাতি বা চুরি যাও করলো, ইতা কিতা আল্লারে দেখিতে ডর নাই? অউ ডর দুন থাকতো তে আমার ঘরো চুরি করলো নি বা, আমার ঘর না, কুনুখানো তো চুরি করলো না অনে, ডাকাতি করলো না অনে। বাবা, আচ্ছা, হি? আচ্ছা, হুনলাম তো রমজান মাসো শয়তান অকল থাকে বান্দা। ইতা মনো কয় বান্দার পরে ফিসকিয়া ছুটি আইছে না কিতা, হে? ও বা, শয়তান অতার শরীলো গিয়া আশ্রয় লইছে, এরলাগি তাই চুরি ডাকাতি কররা। অখন চিন্তার বিষয় অইলো গিয়া যে একটা, ই রোজদারির দিন ডাকাইত আইলো, ডাকাতি করি অইলো, অউ ডাকাইতটা কে? ডাকাইতগুতা কে, ওটা তো বার করা দরকার। ওই ভাই, তুমি ইখান হাছা কথা কইছো। আমি যুদি ডাকাইতরে পাইলে তে বিশ্বাস করো, এক সেদে আত কাটি ফালাই। আগে ডাকাইতে তুকে বার করো, বাদে আত কাটবায়। ও ভাবিজান, এমন ঘুম ঘুমাইলায়, ডাকাইতে সবটা ডাকাতি করিলে আগে লইলে চুকাই কাটাইয়া নেই নি। টের অইছে কিলা না, কিলা ডাকাইতে ডাকাতি। ওরে ভাই, আমি আর তুমার ভাই ফতা খাইয়া নামাজ পড়িয়া ঘুমাইছি। আচ্ছা। ডাকাতি যুদি অইয়া থাকে, সকালে অইছে। ওই বা, নমাজ পড়িয়া ঘুমাইছি না নি? আর অউ সময় ডাকাতি অইছে। আসলে ডাকাইত কি অত্র এলাকার পরিচিত, নাইলে আমি কুন সময় ঘুমাই হে জানলো কিলা? লেজ চুকাইয়া কাটাবো, যে হালা অইন না কেনে। তাইনরে তুকাইয়া বার করউক্কা, চুর তো ধরা খাইতা অইবা। ওবা, ইগু চুর না, ইগু ডাকাইত। দেখো না নি, আমার ঘর থাকি হামাইয়া সোনা গয়না অতা লইয়া গেছে গি ডাকাতি করি। ইগু কিতা চুর নি? ইগু তো ডাকাইত বা। ওবা, তুমরা অখন লাগিয়া গেলায় আনাকামে মাতো। চুর অউক আর ডাকাইত অউক, ঘর থাকি তুমার জিনিস নাই অইছে, ইগুন তো উদ্ধার করতে অইবো। অখন ইগুন উদ্ধার করতে অইলে ডাকাইত কও আর চুর কও, তারে তো আগে ধরতে অইবো। মানে তারে ধরা কিলান যায়, অউ মাত মাতো। আর আরোখান বিষয়, তুমি তো কইরায় সন্দেহ কররায় পরিচিত কেউ, তুমার ঘুম, তুমি কুন সময় ঘুমাও ইখান পর্যন্ত চুরে জানে। তো অবশ্যই আমরার গাঁওর কেউ নিছে। অখন আমরার গাঁওর তো সবউ চলের বালা, খার বালা। চুরি ডাকাতি করার মতো অত অভাব অনটন কার আছে? কে অত অভাব, অখান আগে তুকাইয়া বার করো। যে অভাবো পড়িয়া তুমার ঘরো আইলো ডাকাতি করাত। লেজ চুকাইয়া কাটা, আমি পাইলিছি। কুন হালা ইকার মাঝে অভাবী? ওবা, কারে পাইছো? কও চাই, কে অভাব করে আমার গাঁওত? আর কে অইতো পারে? তেনাইর চা অম্ম নাই। এক অক্ত খাইলে ছয় অক্ত উপাস থাকে। মতই, ঠিক আছে, তুমি ঠিক কথা কইছো। বা, মেম্বার সাব হুনউক্কা। হেদিন অলা মনাইর লগে আমার দেখা অইছে। আমারে পাইয়া অলান খাজ মিনতি কর 2000 টেকা তারে দিতাম। আমি কইলাম, "না রে বাবা, আমি অখন পারতাম না।" হে আমার পাউত পড়ি গেছে। হে অউরকম অভাবো আছে, আমার পাউত ধরি কান্দাকুটি করের মাত্র 2000 টেকার লাগি। আমি যখন কইছি দিতাম নায়, হে আমার বদদোয়া দিছে। যেতা মনো কথা বদদোয়া দিছে, আমি কেনে তারে 2000 টেকা দিলাম না। অখন আমার তো তারেও সন্দেহ। অখন ওর আতে গুড়া না দিলে দেখো চুরও কইতা পারতা না, ডাকাইতও করতা পারতা না। মিলি গেছে, আমার ফর্মুলার লগে মিলি গেছে। আমিও কালকে তারাবির নামাজ পড়িয়া দেখি জানোইন নি কিতা? মেম্বার সাবর বাড়ির সাইডে ওই যে খালি ঘুরাঘুরি করে। কেমন আইয়ে? অয়, অয়, অয়। ওবা, আমার গেছে গিলা অউ চুরা বাইচ্চা আমার ঘরো ডাকাতি করছে। আর আমি তারে পাইমু হে কই? তারে পাইমু কই অখন? পাইতা তুকাতুকি করলে মিলবো। তুকানি দিতাম নি। তুমরা যাও। হ্যাঁ? তুমরা যাও। তুমরা তারার লগে যাও। আও, লেসু, লগে যাও। লেম্বু ভাই, আও। যেন পাইবা, ওগুলো ধরিয়া লইয়া রে। আগে কইবা, আমি কইছি, আইতো তো না, আইতো ধরিয়া লইয়া আইবা তুমরা। আচ্ছা, অইছে, অখন মাথা গরম করে না। চুরা বাইচ্চা। মেম্বার সাব, মাথা ঠান্ডা করুক। চুরা বাইচ্চা। হে আও। তারে হে আওয়ার পরে, তারে বাইলে বাইলে মাইতে আগে কথাটা উদ্ধার করি। অখন আমরা যদি কুনু শক্তি, আমার তো কুনু প্রমাণ নাই। ওবা, তবে একটা প্রমাণ আছে। অনু সাক্ষী দিল। আমার বাড়ির সামনে দি দেখছে কালকে নামাজ পড়িয়া ঘুরাঘুরি করে, তারাবির নামাজ পড়িয়া। আর সাক্ষী লাগে, তুমি রে বা, মাত মাতো বুঝছো নি? ঠিক আছে, আচ্ছা, ওবা, মাথা গরম করিও না। রোজা রাখিয়া, খালি রোজা রাখিয়া বক্ত অইগেলে তো অইতো নায়। মাথা ঠান্ডা করো। সাবো যারা নি মেম্বারর ঘরো চুর ডাকাতি করিলিছে, হ্যাঁ? চিন্তা করো, আমার হার, আমার পরে, আমার ঘরো ডাকাতি। না, না করছি বাবা, রে বাবা, ইফতারি দিও না, ইতা পারি না ভাই, ইতা ঠিক না। পরিবার লইয়া গেছেন ইফতারি তাই। অনেকে তো পেট খারাপ করিলিছে, দেখো জান, 2 দিন ধরি আইতে করি কইরা না। ও জান ভাই, শুন না, মন্তাজ বেটারে দরকারের সময় মিলে না, নাইলে দেওয়ালে টেঙ্গে টেঙ্গে চক্কর দেবে। টেকা দিলা, ওখানে এ আব্দুল, এই, বাস। কিতা মনে ভাই? তোর বাপ কই মন্তাজ চা? ওয়ালা বাবার কথা বকি বকি যাইরাম রে ভাই। বাবারে নি আফানি বাড়ি ইফতারি লইয়া গেছলা 2 দিন আগে, অনেকে আর অই গেছন। ইয়া আল্লাহ, তোর বাপর লগে তো দরকার আছে। বাবার লগে দরকার? অয়, অয়। কিতা দরকার কইলাম আর কি? হায় রে হায়, তোর বাপে উঠিয়া কইছলা নি। ও আমরা বাড়িত নানি গাছ দুইটা। অগুন চাইছলাম বেচতাম, তোর বাপে কইছলা লইতা। অখন আর বাদে তার খবরও নাই। ও, বাবায় লইতা কইলা নি? ওই, ওই। বলে, বাবা নু বাড়িত নাই নু। তে এক কাম কর রে বা, তোর বাপর লগে যেহেতু আমার দরকার, বুঝছস নি? এই, তোর বাপর মোবাইল নম্বরটা আমারে ক চাই। মোবাইল নম্বর নি? আইচ্ছা কইরাম। 016, বাদে 3, বাদে, ও। বাদে কিতা বে, না রোজা খাইলছস? না বা, বাদে অইলো গি 1, বাদে বুন্দা লাগাইলে গো। ও গো কি? দুর তাল, বুন্দা লাগাইলে আবার কুনটা নম্বর? এ, তবে বুন্দা এ মনাই, তুই অনো নি, আস্তা গাঁও জুড়ি আমরা তুকাইরাম, হুন। মেম্বার সাবে পাঠাইছইন আমরারে, তুই যাইতে মেম্বার সাবর বাড়ি। কেনে গো তুই? মেম্বারে অত খবর দিলা, কারণ কিতা তান বাড়িত যাইতাম? কুচ্ছু বাটিরা উঠিরা নি চাউলুন? ওই, ওই, বাদাম বাটিরা। তোরে বাদাম দিতা করি আমরারে পাঠাইছইন, চল আমরার লগে। দূর বেটা, ডঙ্গর ঘরর ডুল অকল। তুমরার ইয়ার্কি থামি নাই, বুঝছো? এ আফজল, বাদে কিতা তোর বাপর নম্বর? বুন্দা লাগাইলে এগু বাদে কিতা? বুন্দা লাগাইলে ওলা নি, 7 নি, 7 নি, 7? না, না বা, বুন্দা লাগাইলে কইলো কি নানি? ওলা বড়ির লাগান নানি, ওলা গিয়া কিলা নানি, ওলা। দেখো জানবা, শুনে এমন এক জাগাত নিয়া যে ফালাইলো বুন্দা লাগাইল নম্বর। ওলান বড়ির এখান, বড়ির এখান কুন নম্বর? এই, 8 নি 8, না 9, না 9, 9, ওলা নি 13, নি 13? না বা, ইলা কুনতা না, বাবা কইছে নানি, ও নম্বরর মাঝে 9 এগু আছে, 9 এগু আছে। মনো অয় না বা, আমি বাড়িত গিয়া নানি আইনা দিমু নি তুমার নম্বর। লেম্বু ভাই। দূর মিয়া, আমি লেম্বু নায়, আমি শামিম। ভাই, ঠিক আছে, লেম্বু আর শামিম এক কথা। ওই দিন তারে আমরা মাতাইয়ার, মেম্বারর বাড়ি যাওয়ার লাগি কইয়ার, কুনু গুরুত্ব দের আমরারে, আমরার কথারে? ও, হে তো চুরি করিয়া বুক ফুলাইয়া আটে। ওবা, কে কিতা চুরি করছে বা? কারে চুর কইরায় তুমিতাইন? তোরে কইয়ার, আর কেউরে নায়। হুন, তুই মেম্বারর ঘর চুরি করছস, আমরার লগে আয়। দূর হ বেটাইন, তে কিতা মাতরায় তুমরা, হে? আমি কিওর চুরি করতাম? আন্দুমার বাসাইরায়। ও মনাই ভাই, আস্তে মাতো, সুরটা লামাও। চুরি করছো কিনা না করছো, ইখান আমরার লগে গেলে বুঝবায় নে। মাই গো মাই, দেখরায় নি, দেখরায় নি? চেঙ্গে উজায়, বেঙ্গে উজায়, মাঝে মাঝে দারগিন্দা উজায়। রে সোনাইর ফুয়া, কিতা মাতস? যেমনে মারমু শাসিত বুঝছস নি থাবা, ওরে শাসির রগুক সেফা করি ফালাই দিমু। খরাফর ফুয়াইন সব ঠিক অইগেছে, গাঁওর মাঝে মাতরা। আমি কুনু আলার খাইয়া নায়, মেম্বারর খাইয়া নায়। মেম্বারর ডাকর লাগি আমি যাইতাম কি? যাও তুমরা, আমি যাইতাম নায়। এই, তুই যুন আমরার লগে যাস না, তোরে জুরে লইয়া যাইমু। চুরি করছো নে নি, এর লাগি বাসাতন চাইরা না যাইতায় ন। যাও রে, তুই যাও রে, জানে ওলান কইরা কিতা যে কইতা বিজাংরার বাচ্চাইন্তরে। এ রে মতই, হরিয়া যাগি বালা বালা কইলে মতরে লইয়া, বুঝছস, তুমার মগজটা নষ্ট করিস না, রুজা মাইয়া দিন। ইয়া, মা, ও তে দুই পক্ষে কিতা লাগাইলে বা রুজা মাইয়া দিন, কুনতা ভালা লাগে না। ও মনি ভাই, হ্যাঁ? ও মনে অইছে। কিতা? বাবার মোবাইল নম্বর জানি। লাস্ট অইলো গি 8809। দুইটা বুন্দালা। দূর বেটা, তুই আরো ডঙ্গর ঘরর ডুল। এই আগে কিতা, আগে কিতা? নম্বর আগে কিতা? আগে অইলো গি, পয়লা অইলো গি 017। এই বাদে? আইও আনতে পারি। দূর বেটা, ডঙ্গর ঘরর ডুল। তুই বাড়িত গেলে উঠে আইবে নম্বর ওটা কিতা, কিতা উল্টা পাল্টা। না, না, নম্বর ঘরর বাদে লেখা আছে। লেখা আছে? এই, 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 কিতা অইছে বে? তুই যাইতে না কইলাম, আমরার লগে মেম্বারর বাড়ি। আমি নু কইলাম যাইতে পারতাম না। যাইতে না, না। এই, ওগুলো ধরো। এ রে বাসা, মতে খারাপই অই যাবে কিন্তু গাইস। এ রে, রুজা মাইয়া দিন, এ রে, মতে। এ রে, দাঁড়িয়ে যাও, এ রে। এ রে, দাঁড়িয়ে যাও। বাবু, রুজা মাইয়া দিনে কিতা লাগাইলা? আমি ওখান যাওয়া লাগবো না, ভাই, বাড়ি। গিয়া কওয়া লাগবো। ওখানে। বুঝলাম না, কিতা বিষয়? ঘুমে দেখি বড় ঠগরাইলো। আমি কইব। ও, এখন তো বিচারও বইছলাম। গাঁওর কয়জন গেলাগি মনাইরে আনাত। মেম্বার গেলাগি বউ লইয়া ঘরো। না হউ, না, রোজা রাখিয়া তো আইতো অইতো। শয়তান উকি ঝুঁকি দেয় না কিতা আমার মনো। ও তোর বেবাদ বেটা। অউ যে ঘরো হামাইয়া গিয়া বউ লইয়া বইলো। তা আমারেও নাইলে ডাক দে, ফেনের তলে নিয়া বওয়া। আর কত সময় কেনে একলা একলা বই রইতাম কও চাই। ইতা দেখি মনাইরে লইয়া আয় না। ও মেম্বার সাব, মেম্বার সাব, না খাওয়া তোয়াত লাগি গেলো, কিতা কইবা? Member sub. ভাইসাব, ডাকরা নি তানরে? কই বেচারা, কই খাওয়াত নি? জি অয়, জি অয়। রোজা না? তাইন তো রোজা। রোজা অইলে তো খাওয়া? না, তাইন খাওয়াত না, তাইন নাওয়াত গেছইন। বাবা, কিতা বা, তারা আইছইন নি? আমি নাওয়াত গেছি না, আইছি বাড়ি আর। তারা আইছে নি? না, নাওয়াত যদি ফরজ অইয়া থাকে, তাইলে নাই আয় না কিতা? মেম্বার সাব, শরম পাইবা না। নাওয়া যদি ফরজ অই যায়, গোসল যদি ফরজ অই যায়, গোসল করিলাইন। অত সময় যদি ধৈর্য ধরিয়া বইছি, আর সময় বইমু নে। আমরা না খাইলিছি না মনে হয় না কিতা? রোজা নায় না কিতা? না রে বা নজর আলী ভাই, ইতা কিতা পাগলামি মাত মাতো। আমার বউয়ে কইতো এখান আর কইলছে রুচি এখান। আমি রোজা বা, ফজরর নামাজ পড়লাম, কইলাম না, ফজরর নামাজ বাদে আমার ঘর চুরি অইছে বা, ওই সময় আমি ঘুমাইছি। ও না, ঠিক আছে, নাওয়ায় খাওয়ায় কথা একটা পেচ লাগিছে। আপনার বউ সরল, মনর কথা সবটা কইলাইন না নি? জি অয়, আমি সরল, আমার আম্মাও সরল আছলা, আমার নানুও সরল আছলা, আমার নানা নানি আমার নানুরে সরলা কইয়া ডাক। ওই বুঝা যায়, পেটর ভিতরে কথা থাকে না, সব উগলি আমার বার করে দিবে। এ, ধারা দিবা। এ, তুমি কোথায়? মেম্বার সাব, কিতা লাগাইছিল আমার লগে? চুপ থাক, চুরা বাচ্চা। এ? এই, বাবা, রশি লিয়াও, রশি লিয়াও। চুরা বাচ্চা। ও বেটা, চুপ থাক। ভাতিজা, হেদিন তুমি চাচারে পাইয়া 2000 টেকার বড় অভাব দেখাইলা। ও তোমার জিফরা তো অত লম্বা অইলো, 2 লাখ টেকার কাম লইলা বেটা, ভাতিজা। কিতা 2 লাখ টেকার কাম লইছি? কিতা কইতে চাইরা আপনারা? আপনারা কিতা কইতে চাইরা? এ বেশি অই যায় কিন্তু। মেম্বার, বেশি অই যায় কিন্তু। আমারে বান্ধি রাখেন। এই, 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 এই। চুপ থাক। মেম্বার সাব, অফ যাউক্কা, অফ যাউক্কা। চুরা বাচ্চা, লাস্ট পর্যন্ত আমার ঘরো ডাকাতি, হ্যাঁ? এ, কে ডাকাতি করছে? তুই করছস, তুই করছস। আপনি শুননি? আপনি শুননি? আমার সাক্ষী আছে। আমার সাক্ষী আছে, তুই চুরি করছস আমার ঘরো। ইয়াল্লা, মেম্বার সাব, ও তুমি যদি অত উত্তেজিত অও না নি, তাইলে তো গলা উকাই যাইবো, গলা উকাইলে পানি খাইবা, পানি খাইলে রোজা ভাঙ্গিলিবায়, পরে শয়তানে আসর করিলিবো। এর লাগি মাথা ঠান্ডা করো, যেহেতু বিচারর একটা পরিবেশ অইছে, আমরা বিচারে দেখি না কিতা অয়, সমাধান একটা অইবো নে। এই বান্ধো, টাইট করি বান্ধো ভাতিজারে। ইতা কিতা মাতরায়, কিতা করিয়া রে বা, আমি কুনু কিছু তুমার তাল পাইরাম না, বুঝছো নি? তে কিতা মাতরায় তুমি তাই? আমি কেনে বা সোনা চুরি করতাম, ডাকাতি করতাম, আইয়া মেম্বারর ঘরো, হে? ইতা বিশ্বাস করো রে বা সোনা, আমারে মিছা, হুদাখানোর কারণে, আমারে মিছা বদনাম তুলিও না। আমারে হুদাখানোর কারণে বা তুমি তাই নানি নষ্ট করিও না রে বা। আমি চুরি ডাকাতি করছি না কিচ্ছু। এই, তুই চুরি করছত না, অত কায়দা কানুন করলে কেনে? আমরার লগে কওয়া মাত্র আইলে না কিতার লাগি বুঝাও খান? হে কিতা স্বইচ্ছায় আইছে না তুমরা জোর করি তারে লগে লইয়া আইছো? অখানতা কও চাই। না মেম্বার, তাইন স্বইচ্ছায় আমরার লগে আইছইন না, আমরা জোর করি লইয়া আইছি। অখন বুঝছো নি বা নজর আলী ভাই, হে কিন্তু স্বইচ্ছায় আইছে না। হে যুদি স্বইচ্ছায় আইতো, তে মনে করলাম অনে যে আমার ডাকে আইছে, আমার ইতা তারে জোরে আনছইন। অখন তুমি কও, হে নিশ্চয় ডাকাতি করছে। হে ডাকাতি করছে নিশ্চিত আমি। কিন্তু পানির মতো পরিষ্কার, চুরের মনে পুলিশ পুলিশ। ভাতিজা, ওটা, হ্যাঁ? অভাবের তাড়নায় শেষ পর্যন্ত ডাকাতি করলায়, তাও মেম্বারর বাড়ি। অখন তুমি বালায় বালায় তুমার মুখে স্বীকার করিলাও, কুন সময় ঢুকছো, কিতা কিতা নিছো, সবের সামনে স্বীকার করিলাও, তাইলে তুমার শাস্তি কিছু কম স্বীকার করতো কিতা? আমার সামান লইয়া যাইতে, আমার হক হালাল টেকার লওয়া বা, আমার বউর সোনার বা, আমার বড় কষ্টর টেকার লওয়া। আগে হে স্বীকার অউক, পরে না অয় সামানা উদ্ধার অইবো নে, তারে মাতাও। হুনো রে বা, হুনো অকল, আমি কেউরর ঘরো চুরি ডাকাতি করছি না। আমি রোজা মুখে কসম করলাম রে বা, হুনো অকল, বুঝছো নি? তুমি বিশ্বাস করো আমার কথা, আমি চুরি করছি না, ডাকাতি করছি না, মেম্বারর ঘরো আমি হামাইছি না রে বা। কসম করে বেইমানে, তুমি চুর মে, তুমি রোজা লইয়া কসম কররায়। ও মেম্বার সাব, হে অইলো রোজাদার চুর, কিছু দিলাই তার উপরে, তো স্বীকার করিলিবো এ বালায় বালায়। অতা কথা অততা ফেসাইল নি, বই রইলায় কি? মুখের কথা আর তো আরো আতের কথা তার ফিরিত চালো, ওটা। তুমি জোয়ান দেখা দুই বুয়া উবাই রইলায় কিতা? খেছো না বে তারে? এরে, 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 এরে। ও ভাই না, ও ভাই, ও ভাই, ও ভাই, এরে, এটা কিতা লাগে তুমি আমার লগে? ওই, এরে, এরে, এরে। দেখো, আমার এরে, দুইটা দে, দুইটা দে। এরে, বাঁচাও, এরে, এরে। আচ্ছা, ও ভাই, বাঁচাও, একটা মিনিট। লো, তুমি লো। ওরে, ভাতিজা। আমি রোজাদার মানুষ, আমারে কষ্ট দিও না। মুখ বন্ধ করো। চাচারে কউছা। তুমি যে অউ যে ডাকাতি বা চুরি, এই চুরি ডাকাতি যে করলায়, তুমি কুন টাইমে হামাইছলায় বেটা, হ্যাঁ? বিশ্বাস করো চাচা, আমি কুনু চুরি করছি না, কুনু ডাকাতি করছি না। আচ্ছা, বিশ্বাস করলাম। অখন কউছাই, তুমি যে ডাকাতি করছো, চুরি করছো, তুমার লগে কে কে আছিল? গাউর হায় রে বাবা রে, পুতরে, আমি কইয়ার চুরি ডাকাতি করছি না, তাইলে আমার লগে কে থাকতো বা? আচ্ছা বেটা, বুঝলাম, চুরি করছো না। তুমি বা লাইকারে বেড়ানিত আইছো। অউ যে বেড়ানিত আইয়া যে মেম্বার সাবর ঘরো ঢুকছিলায় রাইত কালা, তুমার লগে কে আছিল? কুন দরজা মুখা ঢুকিছো আর কুন দরজা মুখা বারাইছো, কউছাই রে পুত? ই বেটা তো খালি কথা ফেসাইবা, মেম্বার বিশ্বাস করো। আমি তুমার ইতা কান্দা মুখা ই বস্ত্র মাজু আইছি না, বুঝছো নি? আমারে খানোকার বা আন্দু ফাসাইও না। আন্দু ফেসাই, এরে রে রে, স্বীকার কর। তুমি চুরি না করলেও চুরি করছো। তুমারে সন্দেহজনক ভাবে ধরার সন্দেহ কিতা? তুমি কাইল তারাবি পড়িয়া মেম্বার সাবর ঘরর পিছে লাছে দৌড়াদৌড়ি করছো না? অবশ্যই তুমি দৌড়াদৌড়ি করছো, অখন স্বীকার করো। কুন অফিসার হুয়াই উঠিয়া কইছে? এ রে রে রে, ও, ও মাই, ও মাই। এ মুরব্বি, এ মুরব্বি, তুমার না বড়ই বাজরায়নি। তুমার সর্বনাশ অইগেছে। কিতা অইছে? তুমার দামান্দে এমন আইবাই দিল নি। ও মতই তাই নি, চুরিয়ে তুলিয়া লইয়া গেছে। কিতা? কারি সাবান দিয়া? আর মতই তাই চুরিয়ে তুলিয়া লইয়া গেছে। কিতা লাগি নিল তে? তারা উঠিয়া কয় মনে ভাই বলে মেম্বারর বাড়ি বলে ডাকাতি করছইন। তুই মনে ভাই না কররা, বাদে নানি মেম্বার ভাই নানি চুরিয়ে ধরিয়া নিয়াইছইন। আম্মা কইতে কিতা হুনরাম, হে? আমি কিতা কইতাম গো মাই? ও বেটা আফজল, আমার ফুয়া তো বেটা চুর না ডাকাইত না। তে কিতা লাগি তারা বান্ধিয়া নিল? ই দেখো মাই, আমি কুন্তা জানি না। মেম্বারর বাড়ি না গেলে বুঝবায় কিলা। অখন দরজা লাগাও, লাগাইয়া আও আমার লগে, অনেকে বুঝো গিয়া কিতা লাগি বান্ধিয়া নিছে। আম্মা গো, আও গো, আমরা যাই রে গো। ও গো, কিতা অইলো গিয়া দেখি আমরা। ও, আগে দোয়া লাগাও, সকাল দোয়া লাগাও। আরে, আমরা লইয়া গেলো, ও ভাই, সকাল, সকাল আয় গো। দূরে, দূরে লইয়া। স্বীকার করিলা, বুঝছস নি? রোজা মাইয়া দিনো তোরে গাইল দিয়া চাইয়ার না আমি রোজাটা নষ্ট করতাম। স্বীকার করিলা, আমার সামান কই রাখছস? মেম্বার সাব, গাইল যে একবারে ইতা না, ইলা কুন্তা নায়। গাইলর মাঝে বালা যেগুন আছে, অগুন ছাড়ি দেও। আর খারাপও যাইও না, পরে রোজা নষ্ট অইযিবো। ইগু চুরা বাইচ্চা রে। কইলা, কইলা, নাইলে মিজাজ আইজ খুব খারাপ, বুঝছস নি? মেম্বার সাব, ইলা স্বীকার করতো নায়। তার আড্ডির চিপাতে চাপাতে অলিতে গলিতে এমন বাড়ি দেউকা, বুঝছো নি? বাড়ির চোটে শিকার আইব। না বা মতই, তুমি যেলা মনো কররায় ইলাখান নায়। অউ যে আমার লাখান জোয়ান দাক্কা তাগড়া বেটায় তারে কোমর বরাবর কয়টা বাড়ি দিলা। খাকলাইশির বাচ্চা তো ইলেও না, স্বীকারও করে না। তারে কিতা করা যায়? ওই দা ভাতিজা, চাচার মুখে আছে স্বীকার করিলা রে বাবা। বাড়িত যাইতাম যে ইফতার করতাম বেটা। বিশ্বাস করো রে বা, আমি চুরি করছি না। তুমি তো আমার কথা খান্তা হুনো। তুমি তো না বুঝি আমারে কেনে মারো। তুমি তো আমারে কেনে মারো। আমি তো চুরি করতাম, তাইলে আমারে মারলে ঠিক আছে। আমি কইলাম অনে, তুমি তার মুসলমান অইয়াও তুমার তার ওর কাছে বিশ্বাস নাই। আমি উঠিয়া ভাই, আমি রোজা ভুকো। তুমি তাই তার বাদে বিশ্বাস কররায় না। এই, এই মনাই, ইনো কান্দাকাটি করিস না। তুমরা চুর ডাকাইত অকলে বালা একটা অভিনয় জানো। কান্দাকাটি করিয়া চাইরে আমার মন গলাইতে। আল্লার কসম করি কইয়ার, শিকার আই জানাইলে এক সেট মারি নি কল্লা আগলাইলিমু। ইয়াল্লা, মেম্বার যে গরম অইছে, হাছাউ নি আমার ভাতিজারে কাটিলায়। আর যদি ইখানো খুন খারাপি অই যায়, তাইলে তো আমিও বান্দা পড়ি যাইমু, যেহেতু আমি বিচারো আছলাম। পুলিশে আমারে ধইরা আনি হারা জীবন জেলো রাখবো। ও মেম্বার, কইরাম আমি, তুমি কেনে আইন আতো তুলিয়া আনিরায়? তুমি কেনে নিজের আতে কাটাকাটি মারামারি করতায় কও চাই? তারে আইনের আওলা করিলাই, আইনে দেখবো নে তারে কিতা করা যায়। আর নাইলে আমরা অনো বইয়া কাটাকাটি বাদে একটা সুষ্ঠু সমাধান করিলাই, কিতা কও? এরে, তুমার তানে আমি একটা কথা কই রে বা, শুনো। আমি চুরি করছি না, তুমার তানে আমি বারবার কইয়া কইরাম। অখন তুমি যদি না নিয়া আমার কথা তুমি বিশ্বাস করো না, তাইলে তুমার যা মন চায় করিলাও, আমারে কাটো মারো, যেছাতা করিলাও, না এক কাম করো, আমার জানে মারি ফালাইতো। বুঝছি, ইলা বুঝিয়া লাভ অইতো নায়, সিধা আঙ্গুলে ঘি উঠতো নায়, ঘি তুলতে অইলে না নি, আঙ্গুল বেঁকা করো, তাও তুমি দেখা লইও। খবরদার, আমার বাচ্চারে একটা বাড়ি মারতে পারতে না, আমার বাচ্চা চুর নায়। ও বউ, অউ যে আইয়া অউ সাউকারি এক মাত মাতিলা, তুমার বাচ্চা চুর নায় তে ফির কইতে গেলা, তুমারে কে কইছে যে চুর নায়? আপনারা যে আমার জামাইরে চুর কইয়া চুর ফিটা ফিটলা, আপনার কাছে কুনু প্রমাণ আছে না আমার জামাই যে চুর? প্রমাণ? প্রমাণ আছে আমার কাছে। প্রমাণ আছে? কও চাইন কিতা প্রমাণ? কালকে তুমি আমার বাড়িত আইছো, তুমি তো ইলা আমার বাড়িত আও না। কালকে আমার বাড়ি আওয়ার কারণ কিতা? ছি, সঞ্জনা, তুই আমার বান্ধবীর বইন। আমি ওবায়দি যাইরাম, তোরে দেখছি তুই বই রইছস, এর লাগি আমি আইছি তোরে মাতানিত। এর মানে কিতা প্রমাণ অই যায় নি আমার জামাই যে চুর? কিল্লা রে সোনা রে, ওলা চুর ফিটা মারলায় নি তুমি তান? কি মায়া লাগের মুখে দি চাইয়া, আর চুরর লাখান ফিটলায়। ওগো, চুপ থাকো। কুনানো কিতা মাতরায় টের পাইরায় নি, কার বাড়িত মাতরায়? তুমি কাইল কিতা লাগি আমার বাড়ি আইছো? তুমি আইয়া দেখছো আমার বাড়ির দরজা কয়টা, জানালা কয়টা, কুনবায় হামাইলে সহজ অইবো। অখান গিয়া তুমি তুমার জামাইরে কইছো, আর তুমার জামাইয়ে ফজরর নামাজ বাদে আইয়া চুরি করছে। ডাকাইত কুনদিন মানুষ মারিলিবো ইতা। ওই মেম্বার, ঠিক কথা কইছো। আমি তো বিষয়টার মুড়ো গেলাম না, কিন্তু অখন তো প্রমাণ আরোটা পাইলিছি। হ্যাঁ, ভাতিজা, ওটা ভাতিজিরও আনিছি নি উলাইনো, এক কাম করো, ওটারে কিতা করা যায় ওটা কও আগে। ও বা, আমি যেখান বুঝার বুঝিলিছি। আমি পুলিশো কল দিয়ার, দয়া করি পুলিশো দেও। না, ও তো সহজে পুলিশো দিলে অইতো না, আগে এক কাম করতে অইবো। মোবাইল সাংবাদিক কয়েকগু আইনা তারা জামাই বউরে ভাইরাল করতে অইবো অভিনব কায়দায়। স্বামীকে আগে বউ এসে দেখিয়ে গিয়েছে বাড়ির জানালা কয়টা, দরজা কয়টা। অভিনব কায়দায় ডাকাতি, চুরি। ভাতিজা, ভাতিজিরে লইয়া তো কামটা তুমি করলায়। কিলাখান বেটা, তুমার অত বড় গুরুত্ব অইগেলো, গ্রামের একজন মাথা, মেম্বার, তানর ঘরো তো তুমি আত দিলাইলায়। অখন কও চাই রে বাবা, কিলান কিতা করছিলায়? আপনারা চুপ থাকউক্কা। কিতা মাতরা আপনারা বুঝরা নি? ইয়ার্কি কররা নি আমরারে লইয়া, না কিতা আমরার মান ইজ্জত লইয়া খেলরা? যেতা মুখে আর অতা মাতিলাইরা। বুশরা, কিচ্ছু মাতিও না। আল্লায় তারার ক্ষমতা দিছইন, তারার যা মন চায় তারা তা করবা। আমরা সমস্যা নাই। তুমাতানর গেছে ক্ষমতা, তুমিতান অইলায় গি এলাকার প্রভাবশালী মানুষ, তুমাতানর কাছে লাঠিয়াল বাহিনী আছে। করো, যা মন চায় করো, আমরার ইজ্জত মারো, কিন্তু আল্লাহ একজন উপরে আছে। আল্লায় ছাড় দেইন, কিন্তু ছাড়িয়া দেইন। আমিও আর আমার আল্লার কাছে বিচার দিলাম। খেলা মান সম্মান, মান সম্মান লইয়া খেলা। ওবা, হুনরায় নি বা, বেটির মাত হুনরায় নি, বেটি কিলা মাতের। আমি যেখান বুঝার বুঝিলিছি, আমি থানাত ফোন দিয়ার, সাংবাদিকরেও ফোন দিয়ার। তারা আইবো, সাংবাদিক আইবো, পুলিশ আইবো, তারা তারা সিদ্ধান্ত নিবো। মেম্বার, তুমার আল্লার দুয়াই লাগে রে বা, জোরাত করি কইরাম, আমার ফুয়ারে আর ফুয়ার বউরে থানা পুলিশ করিও না, মান সম্মানে টানাটানি করিও না। যুদি প্রয়োজন মনো করো আমার ফুয়ারে ফুয়ার বউরে অনো শাস্তি দিলাও, আমারও লগে শাস্তি দিলাও, তবু থানাত দিও না রে বা। তুমার কান্দা ইটা থামাও। তুমার ফুয়ার বউ আর তুমার ফুয়ায় যে কাণ্ড করছইন, ইগু ঠিক করছইন না। ও, মেম্বার সাব, কইছিলাম কিতা জানো নি? যেহেতু ভাইবে কইরা মুরব্বি মানুষ ইলান বুঝাইয়া, এক কাম করিলাই। আমরা অখন থানা পুলিশর গেছে না গিয়া, যেহেতু গাঁওর সব অনো আছি, একটা দৃষ্টান্তমূলক শাস্তি দেই মনাইরে আর মনাইর বউরে, যাতে আর কেউ কুনু সময় চুরি ডাকাতি সাহস পায় না। অখান একটা শাস্তির ব্যবস্থা করিলাই আমরা। কিতা শাস্তি দেওয়া যায় ইতারে? অত চিন্তা ভাবনা করে কাম করো, শাস্তি দেওয়া যায়। আমার মাথাত একটা বুদ্ধি আইছে। জুতা আছে না নি? জুতার মালা গলাত দিয়া আস্তা গাঁও জুড়ি ঢুল ডফকি বাজাই একবার চক্কর দেখ, মানুষে দেখতে শাস্তি। ঠিক কইছে, অখান করার দরকার। ঠিকউ কইছস তুই। এই, তোরা জুতার মালার ব্যবস্থা করো, যাও। যাও, যাও। পুরানা জুতা উতা তুকাই আনো না গিয়া। পুরানা জুতা উতা উতা। ও মেম্বার, ও কিতা কইলায়? মেম্বার, আমার বউরে ইলান শাস্তি দিও না মেম্বার। তুমরার যদি শাস্তি দিতে অয়, আমারে দেও। আমি দুষ করছি, আমি না অন্যায় করছি। তুমিতাইন তো আমারে চুর মনো কররায়, আমারে ডাকাইত মনো কররায়। আমার বউগুতারে কুনু শাস্তি দিও না। আমার বউগুতারে কুনু শাস্তি দিও না। না, না। আমারে জুতার মালা দেও। দিয়া চক্কর দেও। আপনারা ইতা করইন না। দরকার অইলে আমারে শাস্তি দিলাউক্কা। তবে আমার জামাইর মান ইজ্জত লইয়া খেলিন না। অইতো পারে ঠিক আছে, আমরা গরিব, কিন্তু আমরার মান ইজ্জত আছে, আমরার মান ইজ্জত আপনারা লইয়া ইলান খেলিন না, দয়া করউক্কা আপনারা। বইন গো, ইতা আমার গেছে কান্দিয়া লাভ অইতো নায়। আমার সিদ্ধান্ত চূড়ান্ত। আমি জুতার মালা আনাত পাঠাইছি, জুতার মালা আনিয়া গলাত দিমু, তুমিতাইন জামাই বউয়ে জুতার মালা গলাত দিয়া আটবায়। অগু আমার লাস্ট সিদ্ধান্ত, আর কিচ্ছু কামে আইতো নায়। ও মামুজি, বিচার লাখান বিচার অইছে রে বাবা। ডাট একটা বিচার অইছে। এই যে রায় অইছে, রায়টা আমার গেছে খুব ভালা লাগছে, বুঝছো নি? এটা দৃষ্টান্তমূলক শাস্তি যে আমরা মনাইরে দিতাম পারছি, খালি মনাই নায়। মনাই, মনাইর বউ জুতার মালা গলাত লইয়া আস্তা গাঁও চক্কর দিছে। অখন কুন চুরার সাহস অইবো আর আরো জনর ঘরো চুরি করতো? কারণ তার তো মনে মনে জানা অইগেছে যে যদি রে বাবা আমি চুরি করি আর ধরাত পড়ি, তাইলে তো আমি তো জুতার মালা লওয়া লাগবো। এরলাগি করি আমার গেছে খুব ভালা লাগছে বিচারটা। ভাই, একটা কথা কই রে বা, জুতার মালাটা দেওয়াটা আসলে তার বউর গলাত অইছে না। নিজেরে কিতা মনো করো? নজর আলীর লগে বিচারো থাকি থাকি চেয়ারো বই গেছো, অখন কিতা নিজে কিতা বড় বিচারি অই গেছো না কিতা? কুনটা অইছে, কুনটা অইছে না, কিতা তুমি বেশি বুঝো নি? বিচারি অকল থাকি তুমি বেশি বুঝো নি কেন? ও নজর আলী মামুজি, হুনো। ইতা না, ইতা ঠাস করি চড় মারো। ওরে বেটা, মতো তুই গেলে গি চড়ো। মুরব্বি মানুষ আত তুলবে। আর কেন মুরব্বি? আমার 1 বছরের ফুরু। আচ্ছা বাবা, অউ যে এখান কথা অখন তুমি বিচার থাকি বারাইয়া কইলায়, অত সময় কিতা ঘুমো আছলায় নি? তো অখান কইলায় না কেনে, ঠিক অইছে না? তে তুমারে দিলাম না বরন থাকি। আচ্ছা, এবার শুনা, চলো যাইগি। না, তুমার লগে যাইরাম না, তুমি না, তুই যাগি, তোর লগে যাইয়ার না, যাগি তুই। আচ্ছা, যাই, সালামু আলাইকুম। বেটা, তোর সালাম আর লাগতো নায়, যাগি, বনে না আত রাখা। ই, মতু। না, ইও শরিক বেটা, তাহলে দেখি জেলান গাত লাগলো, হ্যাঁ? না বেটা, এ তো অইলো দুলা ডালা মানুষ। ও তো চালা উলাক নায়, লেম্বু কইয়া মানষে ছিড়ায় মাঝে মাঝে দেখো না নি, হ্যাঁ? ওগুরে গুদায়, ওগুরে গুদায়, ঢিলা ডালা মানুষ, ইগে নায় বা। ও যারে ধরছে, ওই ঠিক আছে বা। ঠিক আছে, বুঝছি, অনো ভাই। আটো, আটো, মামা। এ যে বিচারি 1 বছরের ফুরু কিন্তু আমার। ও। হে রাব্বুল আলামিন, ও আল্লাহ, আপনে তো দেখরা আল্লাহ, আমরা তো কুনু অন্যায় করছি না, কুনু ভুল করছি না, তার বাদেও আমরারে কত বড় অপমান করা অইছে আল্লাহ। আস্তা গাঁওর মানষর সামনে আমরারে অপমান করা অইছে বিনা দোষে। হে আল্লাহ, যে আমরারে অপমান করছে, যে আমরার জুতার মালা দিছে গলার মাঝে, ও আল্লাহ, তারে আপনে অলান অপমান করিন, তার গলার মাঝে অলান জুতার মালা দিয়া না নি আল্লাহ, গাঁওর মাঝে চিহ্নিত করাইয়া দিন, তার মান ইজ্জতও আল্লাহ অলান ডুবাইন আল্লাহ, যেলান আমরার মান ইজ্জত ডুবাইছে। ও আল্লাহ, তুমি উচিত বিচার করিও আল্লাহ। আল্লাহ, তুমি যারা আমরার লগে ইতা করছো আল্লাহ, তুমি তারার বিচার করিও আল্লাহ, তারারে তুমি দেখাইয়া দিও আল্লাহ, তারা অন্যায় করছে যে অন্যায়র ফল কিলান অয়। আল্লাহ, তুমি আমার দোয়া কবুল করো রাব্বুল আলামিন। আমিন। ও আল্লাহ, আমার বাইচ্চারে যেরা শাস্তি দিছে রে বা আল্লাহ, তুমি তারার লাগি রাখিও রে বা খোদা। আমি মা অইয়া সহ্য করতাম পারছি না রে বা আল্লাহ, আমার বাইচ্চার গলাত কিলাখান জুতার মালা বানাইয়া গলাত দিছে রে বা আল্লাহ। আমি মা অইয়া সহ্য করতাম পারছি না রে বা আল্লাহ, তুমি তার বিচার করিও রে বা আল্লাহ। ও আল্লাহ, আমার বাইচ্চার তুমি ছাড়া আর কেউ নাই রে বা আল্লাহ। ও আল্লাহ, আমার বাইচ্চার তুমি ছাড়া আর কেউ নাই রে বা আল্লাহ। তুমি আমার বাইচ্চার বিচার করিও রে বা আল্লাহ। আমার বাইচ্চারে যেলা অন্যায় ভাবে মারছে রে বা আল্লাহ, যেলা জুতার মালা গলাত দিছে আল্লাহ, তুমি তারার বিচার করিও রে বা আল্লাহ। আমি সহ্য করতাম পারছি না রে বা আল্লাহ। আল্লাহ, তুমি বিচার করিও রে বা আল্লাহ। চুরা বাইচ্চা, চুরা বাইচ্চা, আজকে মেম্বার আউকা। তোরে আমি জানে মারমু। কি কাম করছে দেখলায় নি, হে? আমার লগে মামু কইয়া কইয়া থাকিয়া হে আমার ঘরো চুরি করিল, আমার ঘরো ডাকাতি করিল, হারামজাদা। ও মামুজি, শেষবারের মতন মাফ করি দেউকা, আর জীবনে ইতা করতাম না বাজান। আ করছাই, সবটি দাঁত ফালাই দেই। মামা, মামা। আর খবরদার কইলে আমারে মামু ডাকবে, খবরদার মামু ডাকবে না আমারে। মেম্বার আইন না কেনে? মেম্বার আইন না কেনে বে? ফোন দিছি, মেম্বারে আইবা নে। আর আমার লগে লগে থাকিয়া মনে করি আমার মোবাইল যে চুরি অইছিল, মনে হয় হেও চুরি করছে। ও দুলারির বাপ, চোখ বদলাইলে নেই নি। সারা পাইলাই, বুঝাই দিমু আমার ক্ষমতা। এই, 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 ধর, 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 এই, এই, তুই ওখানে আইনা তুই নিস না, বাবা, মেম্বার আউকা। বাগাইছে। এই, এই চুরা বাইচ্চা মতইয়ে আমার ঘর চুরি করছে কাইল রাইত। এই বেটা, ভাই, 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 ভাই। এই বেটা, তুই বেটার ঘরো ডাকাতিত হামাইলে কিতা লাগি? আমি তো মনো করছি আজকেও মনে মনে এই ডাকাতিত ধরা খাইছে, অত দেখার তুই মতই। বাবা, মেম্বার সাব, বেড়াটা খাইলিছি রে বা। তুমি এখন মরে যে কুনু অবস্থায় বাঁচাইয়া নেও রে বা। এই চুরা বাইচ্চা, এই, ও ভাই সাব, কিতা মাতরে? কি জাত সাউকারি মাত মাতরে? মেম্বারে তোরে এখন বাঁচাইবো? তুইও তো মেম্বারর ঘর চুরি করলে, অখন না খবর পাইলাম। হদার অনেক আমার ভাতিজা গুতারে যে জুতার মালা দিলাম, দেশটা গাঁওর মাঝে বদনামি বানাইলাম। অখন তো দেখা যায় মেইন কালপিট তুই চুরা বাইচ্চা, হ্যাঁ? হ্যাঁ? কিতা? ও কিতা কইলে? আমার ঘর ডাকাতি মতইয়ে করছে নি? ইন্না লিল্লাহ, আমি আর ফাড়ার ঘরে তুমার কথায় রে বা, তুমি তো কইলা, এই, তুই তো সাক্ষী দিলে, এঙ্গা চুরা বাইচ্চা। মেম্বার সাব, পয়লা তো এ স্বীকার আইছে না। যখন আমি আতে নাতে আমার ঘরো তারে ডাকাতিত ধরিলিছি, তখন তারে আমি যখন কুটনা দিছি, দিয়া কইলাম, "এই হাছা করি ক চাই, মেম্বার সাবর ঘর কে চুরি করছিল বা কে ডাকাতি করছিল?" তখন গিয়া নাম ধরছে, বুঝছো নি? হে তো খালি ডাকাইত না, একাধারে চুরও। হে চুরি ডাকাতি এমন কুনতা নাই যে হে করে না। আমরা যখন তারাবির নামাজো যাইগি, হে নামাজ পড়ে না তো। হে মসজিদো যায় ঠিকউ, তারাবি যখন শুরু অই যায়, হে বারাইয়া আয়। বারাইয়া মানষর ঘরে ঘরে যায়গি ডাকাতি চুরি। এরপরে আমরা যখন ফতা খাইয়া ফজরর নামাজ পড়িয়া ঘুমাই, অউ সুযোগে চুরি করে। আর খালি আমরার গাঁওর নায়, পশ্চিমের গাঁওর যে গরু চুরি অইছিল ছয়টা, ওই হে নিছে। হে কাম লইছে চুরা বাইচ্চায়। দেখরায় নি কত বড় হারামি, চিন্তা করো। আমরার লগে বইছে, একই চেয়ারো বইছে, বইয়া হে চুরর বিচার করছে। হেও তো পয়লা বুদ্ধি দিছি না নি, কইছিল মনাই। ওই। আমরা মনাইরে তার বউরে কান্না করাবা, বিনা দোষে তার কথায় আমরা জুতার মালা গলাত দিছি। চুরা বাইচ্চা একেবারে তোরে আমি। তুমার জানোর দুখ, চুরে চুরে আলী, আর চুরে বিয়া করে না, আর চুরের আলী। এই, চুপ থাক। তুই কি মাতস? এই, তোর বাড়ি কই? তোর বাবার নাম কিতা? ইয়ে রে মেম্বার, রাগ দিও না, আমি কিতা ই কত কিতা বেড়াইতে আনি? আমি মন্তাজ আলী উদ বলানোর ফুয়া। ও মেম্বার, অখন ইতা মাত না মাতিয়া, এই চুরা বাইচ্চারে কিতা করতাম, অউ মাত মাতো। তুমার ঘরো কিতা কিতা চুরি করছে? আমার ঘরো তো ঢুকিয়া এ সোনা গয়না লইয়া যখন বারাই দিতো আছিল, পারছে না বারাইতো। কারণ আমার বাপের আলা মামু দুলাল বেটায় ধরিছে। বেটা বড় চালাক, বেটা হজাগ রইছিল, বেটায় গিয়া যখন ধরছে, আমি ঘুম থাকি উঠছি, উঠিয়া তো বেচারারে ধইরা এক চুপ দিছি। দেওয়ার পরে স্বীকার করছে, তুমার ঘরো হে চুরি করছে। আচ্ছা, অখন আর কিতা করা? আমি পুলিশরে ফোন দেই, আমি আর্মিরে ফোন দেই। আর্মির টাইন দিও না রে বা, দিলে পুলিশর টাইন দেও। কেনে, আর্মি টাইন না কেনে? আর্মি নিয়া লাইরো বাড়িতে আর গান গাওয়ায় রে বা, গান পারি না আমি। চুরি করতে পারো, চুরা বাইচ্চা মাতিস না, মাতিস না, না আমি দিলমু। আর কত মারছে? চুপ থাক। চুপ থাকতাম পারতাম না রে বা, চুরি করছি। আবার মাতরি নি। আচ্ছা, মা, ফোনে মাতিলে কা? হ্যালো, আসসালামু আলাইকুম। জি, আমি 3 নম্বর ওয়ার্ডর মেম্বার মুজাহিদ কইরাম। জি, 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 কালা মেম্বার নামে পরিচিত, জি। আমার বাড়িত একটু চুর ধরছি। ডাকাইত? ডাকাইত, ডাকাইত, ডাকাইত। চুরি করছে, পয়লা আমার ঘর চুরি করছিল, অখন আমার লাগা বাড়ি, আমার বন্ধু মানুষ, তানর ঘর চুরি করছে। আমি চুরা বাইচ্চারে ধরিয়া রাখছি, অখন যদি আপনারা, জি, ঠিকানা অইলো 3 নম্বর ফুলবাড়ি ইউনিয়নর 3 নম্বর ওয়ার্ড, কালা মেম্বারর বাড়ি কইলে সে দেখাই দিব। জি আচ্ছা, জি আচ্ছা, জি, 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 আসসালামু আলাইকুম, আসসালামু আলাইকুম। চুরা বাইচ্চা, খাড়া। বাহ, মামুজি, এক কাম করি, মানুষর জেলা তো দিলাইবা। লুঙ্গিটা বদলাইয়া প্যান্ট ফিন্দা, আর দুইটা গান, দুই লাইন গান গাই দেবা, গাইবি না জেলার ভিতরে। বাপ রে, খালি আর তো লইলাম আর ইটা। ও মাইজি, মাই, বাবু। ও, কিতা খাবায়? বলো। কাইল্লা বাজারো আনি, মামুজিয়ে লাগাল। মামুজি? কোন মামুজি? আয় রে, আয়, তুমার চাচার ঘরর ভাই আকি গো। আমজাদ মামুয়ে। ও, আচ্ছা, আচ্ছা, আমজাদ, আমজাদ। ও, তাইন নু আইছইন দেশো। কোন দিন আইলা, কইলা রে? তাইন পরশুদিন আইছইন গো। ওই দেখো। ই টেকা কিতাতে? হায় রে হায়। তুমার ভাই প্রতি বছর দেশো আইলে তুমারে 2000 টেকা দেইন না নি? ও, আচ্ছা। ই বছরও 2000 টেকা দিছইন। বুঝছি। অখন আমি উঠিয়া কইছি কিতা জানো নি? ও বা, খালি 2000 টেকা দিলে তো অইতো নায়। তুমি তো দেশো আছলায়, আমি তো বিয়া করিলাইছি, আমার বউরে কিছু দেও তে। অখন উঠিয়া কইরা কিতা জানো নি? আমার বউরে ই বছর ইদর কাপড় তাইন লইয়া দিবা। তো তুমি তানরে কইলা না কেনে আমরা বাড়িত আওয়ার লাগি? ওই, কইমু, কইমু মামুজিরে আমরা বাড়িত আওয়ার লাগি। ও মাইজি, হুনো, খালি মামু একলা দেশো আইছইন না গো। মামিও আইছইন, যে মামুর ফুয়া হুরুটা আইছে সুকুম, ওদের রীতা আইছে, বুঝছো নি? শান্তাও আইছে, ববিও আইছে, বুঝছো নি? সবটিন আইছইন, সবরে দাওয়াত দিমু গিয়া, কিতা কও? ও মাইজি, কই আর, ওনো, ওখান টেকা ওখানে রাখো। আচ্ছা। এরে, আমি গোসল করিলাই, তোরা নামাজে আইতে গো, টাইম হইয়া। আচ্ছা, আচ্ছা, আচ্ছা। ওরা বাতি যাবো না, খারাপ, খারাপ, খারাপ। বিষয় বুঝলাম না, গাঁওর সব বড় বড় মাতারা দেখি আমার বাড়ি, কিতা বিষয়? না, আইজকু চুর ফিটা ফিটটা। ওই দোকান 2000 টেকা আমার মামুজিয়ে দিছিল লন্ডন থাকি, বুঝছইন নি? আপনারার টেকা ওকে আমি চুরি করছি না। আপনারা কেনে আইছইন আমার বাড়ি? ভাতিজা, আগে কথা সমঝো বেটা, কেনে আইছি? না রে ভাই মনাই, তুই আমরারে ভুল বুঝিস না, আমরা তোরে চুর কইয়া মারতাম আইছি। তে কেনে আইছো বা মেম্বার বেটা আমরার বাড়িত? বাড়ি দখল করাত না কিতা? না রে গো ভাবি, ইলাখান মাতিও না। আসলে বিষয়টা অইছে বাড়ি দখল করার লাগি না। ও ভাতিজা ওর লগে আর ও ভাতিজি বেটির লগে আমরা কিছু অন্যায় করিছি, বুঝছো নি? কিছু ভুল করিছি, ও আইছলাম ভুল শুধরাইতাম। ইতা কিতা মাতইন আপনারা? আপনারা অইলা গি আমরার গাঁওর প্রভাবশালী মানুষ, ক্ষমতাআলা মানুষ। আপনারার ভুল অইবো নি? হে? আপনারা টেকাআলা মানুষ, আপনারার ক্ষমতা আছে, পাওয়ার আছে। আপনারা ন্যায়রে অন্যায়, অন্যায়রে ন্যায় করতা পাররা সেকেন্ডর লগে। কেউ মাতরা নায়। আর আপনারা উঠিয়া কইরা আমরার গেছে ভুল শুধরাইতা আইরা। কিতা মাতরা আর কিতা কইরা, বিশ্বাস অইতো না। ওরে মনাই, ইলাখান মাতিয়া আমরারে আর শরম দিস না রে বাবা। ও মনাই, আমরা না বুঝিয়া রে বা তোর উপরে আর তোর বউর উপরে একটা অন্যায় করিলিছি। আমরারে যদি পারস আল্লাহর ওয়াস্তে মাফ করি দিলে। হে? মাফ করিতাম? ইতা কিতা মাতরা আপনারা? আমি তো কিচ্ছু বুঝরাম না। আসলে আমার ঘর রে ভাই তুই ডাকাতি করছস না, ডাকাতি করছে মতইয়ে। আমি না বুঝিয়া তোর উপরে তোর বউর উপরে অন্যায় অত্যাচার করিলিছি। তুই যদি পারস আমরারে আল্লাহর ওয়াস্তে মাফ করি দিলে ভাই। ভাতিজা বেটা, বিষয় অইছে কিতা জানো নি? অউ আইজ মতই ধরা খাইছে আমার ঘরো চুরিত। তখন মতইরে কুটনা দেওয়ার পরে স্বীকার করছে, হিদিনকু মেম্বার সাবর বাড়িত তুমি চুরি করছো না, হে চুরি করছে। পরে তো ওটা চাচা নিজে নিজে শরমিন্দা অইগেলাম। কইতা নায় ভাইসাব, অত ভালা মানুষ আছলা। ভাবি গো, তুমিও নজরে খারাপ পাইও না। আমরা তো ভালা করি জানতাম টেনাই ভাইসাব খুব ভালা মানুষ আছলা। আর মনাইও ভাতিজা খুব ভালা মানুষ, কুনুদিন তো কুনু আতালামিত পাইছি না। একবার তো ভাবা উচিত আছিল বিচার করাত বইয়া আমরা, যেহেতু এই বাইচ্চাগুতারে কুনুদিন কুনু আতালামিত পাইলাম না, তারপরে কিলাখান ডাকাইতের কলঙ্ক দিলাম, লগে ভাতিজি বেটিগুতারে। অখন তো আমার মুখ দেখাইতেও শরম করে। আসলে খুব খারাপ লাগে, আল্লাহর ওয়াস্তে আমরারে মাফ করি দিলে। ও ভাবি, জুরাতে চাইরাম, ভাতিজি বেটি, ভাতিজা, দেখো না আমরারে মাফ করি দেওয়া যায় নি। ও মনাই, ইতা মন থাকি বাদ দিলা রে ভাই। ও বেটা ভাতিজা, বাদ দিলা রে বা। আর সপ্তাহ পরে চাচা তো তোর ছাড়াইবার না, তোর গুষ্টির। আমি তোরে চুরের যে অপবাদ দিছি, ঘুরি ফিরি আমার উপরেউ পড়বো। সপ্তাহ পরে তোর তো আর ছাড়াইবার নায়। বাদ দিলা রে বা, মন থাকি বাদ দিলা। হুনো বা, তুমি তান কইলায়, আর আমি মন থাকি বাদ দিলাইলাম, ইলান তো কুনু কথা নায়। আমি তুমাতানরে বার বার উঠিয়া কইছি, তুমি তান দেখো, আমি চুরি করছি না, আমি চুর নায়, আমি ডাকাইত নায়। তার বাদেও তুমি তান আমার কথা বিশ্বাস করছো না, আমারে মাইরধর করছো, আমার লগে অন্যায় করছো। একটা মানুষে আমার কথা বিশ্বাস করছো না তুমি তাইন। যে মতইয়ে মেম্বারর ঘর ডাকাতি করছে, অউ মতই আবার গিয়া মেম্বারর লগে বিচারর চেয়ারো বইয়া আমারে লইয়া যায়, গিয়া উঠিয়া চুর বানায়। তাইন তাইন সবে ময় মুরব্বি এলাকার, মেম্বারে উঠিয়া ফাল মারইন। মতইয়ে যেখান কইছে অখানউ, মনাইয়ে চুরি করিলছে, মনাইয়ে ডাকাতি করিলিছে। আর আমারে চুর সন্দেহ করিয়া মারছো। খালি ইনো শেষ না। আমি তুমাতানরে কান্দিয়া উঠিয়া কইছলাম, আমি রোজা রাখিয়া কইরাম রে বা, রোজার কসম, আমি তুমাতার লগে মিছা মাতরাম না। আমি চুরি করছি না, ডাকাতি করছি না। আমার গুষ্টির মাঝে কুনু চুর নাই, ডাকাইত নাই। তুমি তান উঠিয়া আমারে কইছো কিতা? আমারে উঠিয়া কইছো আমি রোজাদার বেইমান, রোজাদার চুর। তুমি তো আমারে উঠিয়া কইছো। তখন নিজর কলজাটা ছিড়ি গেছে, ছিড়ি গেছে। নিজরে খুব অসহায় লাগছে যে আমার দুঃখ বুঝরা, আমারে বুঝরা একটা মানুষ নাই। আর মেম্বার, হুনো, তুমারে দুইটা কথা। একজন মেম্বারর সবতা থাকতে অইবো মাথার মাঝে, জ্ঞান থাকতে অইবো, বুদ্ধি থাকতে অইবো। কে চুর, কে ডাকাইত, কে ভালা মানুষ তা চিনতে অইবো। আমরার এমন এক মেম্বার, আমরার মেম্বারে ডাকাইতে যেখান কয় তাইনও নাচইন, তাইনও সন্দেহ করিয়া মানুষরে পিটইন। তান বউয়ে যখন উঠিয়া কইলো আমার বউর কথা, তখন তাইনও ফাল মারিয়া উঠিয়া কইন, ঠিক আছে, মনাইয়ে চুরি করছে, তার বউয়ে আমার বাড়িত আইছে যেহেতু, তার বউয়ে গিয়া উঠিয়া কইছে, আমার ঘরো দরজা কয়টা, জানালা কয়টা। মেম্বার, তুমি আমারে মারছো, কিন্তু আমার বউরে পর্যন্ত ছাড় দিছো না। নজর চাচা, আমার বউরে তুমি তার গলার মাঝে জুতা লাগাইছো, জুতার মালা দিছো, আমারে জুতার মালা দিয়া সারাটা গাঁও চক্কর দেওয়াইছো। তুমাতানর পাও ধরছলাম আমার মা। যে ইলা তুমি তান করিও না, আমরার মান ইজ্জত মারিও না। একটা মাইনষে তুমি তান হুনছো না। কারণ তুমি তান হুনবায় কিলা, তুমি তান ক্ষমতাআলা। তুমার তান যা মন চায় তা কইছো। আর অখন আইছো আমার কাছে মাফ চাইতে। মনাই, তোর গেছে আমরা শরমিন্দা রে বাবা। তুমি তাইন শরমিন্দা অইতায়। তুমি তাইন তো এমন এক মানুষ, তুমি তাইন মানুষরে শরম দিতে জানো, তুমি নিজে শরম পাইতে জানো। তুমি তাইন যাও, তুমি তাইন আমার ইখানো থাকিও না। আমি তুমাতানরে মাফ করিয়া দেওয়ার কিতা, আর মন থাকি বাদ দেওয়ার কিতা? তুমি তাইন যে নির্যাতন, যে জুলুম করছো, তখনও আমি অসহায় অইয়া আমার আল্লার কাছে আমি বিচার দিছি যে, "ও আল্লা, তুমি দেখরায় সবতা, তুমি বিচার করিও।" একটা কথা তো আছে না, মাইনষে উঠিয়া কয়, বন্দার বিচার ঝটপট, আর আল্লার বিচার গইয়া গই।